ห็ดออกเต็มทีป ข้อยสิพาไปเก็บ เก็บอยู่หน้าบ้าน มีเห็ดอีหยังแหน่ เห็ดไข่ เห็ดหน้าแหล่ หน้าดำ หน้าลาย เห็ดผีไพร หน้าหยิก หน้ายอม ยอมแย่ อีแม่ตอแหล คือบ่ตอไก่ ตอบ่ได้ มาฟักมาฟัน ไทเมืองจันทน์ ถือแหวนบางจ้าย ยายออกถอกถอย ลอยถิ่มคอลอ โอ้ยเนาะ จะแม่นเว้าไปทั่ว บ่ได้เว้ามั่วเด้อ อันนี้เห็ดไข่ เห็ดแม่ค้า บ่แม่น เห็ดตะไคร้ คลิปนี้สนับสนุนโดยหม่องขาของริมภูรีสอร์ท บ่ขาของนอนเว้นก็ได้ดอก เห็ดไม่ต้องปอก แต่ล้างให้ออก เดี๋ยวมันจะหัด หัดคืออะไรคะ เวลากินจะไม่ได้กินดินกินทราย เดี๋ยวแข้วจะขู ถ้ากลัวมันตกรูลงในเตาไฟ เอาไม้มาเสียบ ย่างพริกกับเห็ดให้หอม ตำดังหินหิน เวลากินเจ้าอย่าเอาซ้อนซดเด้อ มันเป็นหยังจั่งเอาซ้อนซดบ่ได้ มันสิเบิดไว บักกอกสิใส่จักบาท ชนิด โอ้ย ข้อยละนายซุ่มจกขี้แข้วกัน เอาพริกใส่ครกลงไป แล้วก็ตำเจาะเจาะเจาะให้พริกแหลกพอประมาณ เราไม่ต้องตำนาน เดี๋ยวมันจะโดน ช่วงที่ตำเห็ดก็ต้องวิ่งไปขึ้นโพน เหมือนอินเดียวิ่งไปบนโน้น แล้วก็ร้องเพลงลงมา เพลงอะไร คนจนมีสิทธิ์ไหมคะ คนจนมีสิทธิ์ไหมคะ ปริญญาไม่มี แต่มีเห็ดนะคะ เอาล่ะ ทีนี้ได้เวลาปรุง ใส่ผงชูรส รสดี น้ำปลาแดก แซ่บลืมตาย ไทบ้านดอน ผู้ใดอยู่บ้านดอน โอ้ย กะจักแม่มันล่ะ กะยังว่าน้ำปลาร้าตาไทบ้านดอน เดี๋ยวก่อนเด้อ อย่าฟ้าว ให้ชิมเบิ่งก่อน ตักมาหนึ่งตอน อื้อหือ แซ่บตายคืน เสร็จเรียบร้อยแล้ว อย่าฝืนตักใส่จาน พร้อมรับประทาน จักมื้อใดน้อ ข้อยสิหมานรางวัลที่หนึ่ง เห็นกับข้าวแล้วซึ้ง นึ่งผักกับแจ่ว สุดท้ายแล้วอย่าลืมกดติดตาม กดหัวใจ กดไลค์ กดแชร์ให้กันแน่ ขอบคุณหลาย